މުޒާހަރާގެ މި ބިރުވެރިކަމުގައި އަޑުއިވިގެން ދިޔައީ ދެމީހަކު ކަރަންޓީންގައި ހުރުމަށް ދެކޮޅު ހެދި ވާހަކަ. އާދެ، މިއީ ވަރަށް ހިތާމަހުރި ކަމެއް. ޝައްކެއްނެތް، އަޅުގަނޑުމެން އެންމެންގެ ސަލާމަތާއި ރައްކާތެރިކަމަށްޓަކައި ވެރިންގެ ފަރާތުން އަންނަ މިފަދަ އެންގުންތަކަށް އަޅުގަނޑުމެން ބޯލަނބަން ޖެހޭ. އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގައި އެންމެ ބޮޑު އަހައްމިޔަތެއް ދެއްވާފައިވާ އެއްކަމަކީ އިންސާނާގެ ނަފްސު ރައްކާތެރިކުރުން. އެހެންކަމުން އިންސާނުންގެ އަމިއްލަ ނަފްސަށް ގެއްލުންވާ ކޮންމެ ކަމަކުން ދުރުހެލިވެ ހުރުމާއެކު، އެހެން މީހުންގެ ނަފްސުތަކަށް ގެއްލުންވާ ކަންތައްތަކުން ދުރުހެލިވުމަށް އިސްލާމް ދީން ނުހަނު ބާރުއަޅާ. އާދެ، ގައިން ގަޔަށް އަރާ ބޮޑު ބައްޔެއް ފެތުރޭ ހާލަތުގައި މުސްލިމުން ޢަމަލުކުރަންވީ ގޮތް ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަ. ކޮވިޑް-19 ފަދަ ނުރައްކާތެރި ވަބާއެއް ރަށެއްގައި ފެތުރެން ފަށައިފިނަމަ، އެ ރަށެއް ކަރަންޓީން ކުރުމުގެ އުސޫލަކީ އެކަލޭގެފާނު ދަސްކޮށްދެއްވާފައިވާ އުސޫލެއް. އެފަދަ ހާލަތެއްގައި އެ ބަލި ފެތުރިފައިވާ ރަށަށް އެހެން ބަޔަކު ނޭރުމަށާއި، އެ ރަށުގެ މީހުން ރަށުން ނުފޭބުމަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަމުރު ކުރައްވާފަ. އެހެންކަމުން، ކޮވިޑް-19ގެ އަލާމާތެއް ފެންނަ މީހުންނާއި، ހަކުރު ބައްޔާއި، ހިތުގެ ބައްޔާއި، ނޭވާލާ ނިޒާމްގެ ބަލީގެ މީހުންނާއި، އުމުރުން ދުވަސްވީ މީހުން މިފަދަ ދަނޑިވަޅުތަކުގައި ރައްކާތެރިވުން ވަރަށް މުހިއްމު. އެއީ ޞިއްޙީ ގޮތުން ލިބިދާނެ ގެއްލުމަކުން ސަލާމަތްވުމަށްޓަކައި. ނަބިއްޔާގެ އިރުޝާދުން އެނގޭ ގޮތުގައި އިސްލާމް ދީނުގެ އެންމެ މަތިވެރި އެއް އުސޫލަކީ، لا ضرر ولا ضرار. އާދެ، ގެއްލުމެއް ލިބިގަތުމެއްވެސް އަދި ގެއްލުން ދިނުމެއްވެސް ނުވޭ. އެހެންވީމާ، އަޅުގަނޑުމެންގެ ހުރިހާ ދިވެހި ނަފްސުތަކުގެ ސަލާމަތަށްޓަކައި ސަރުކާރުން އަންގަވާ އެންމެހާ އެންގެވުންތަކަށް ވަރަށް ފުރިހަމައަށް ބޯލަބަމާ ހިންގަވާ. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް ރައްކާތެރިވާ ފަދައިން އެހެން މީހުން ވެސް ރައްކާތެރިކުރުމަށް ސަމާލުވަމާ ހިންގަވާ. ހިތްވަރުގަދަ ކުރައްވާ، ރައްކާތެރިވެލައްވާ، އެޗްޕީއޭގެ އިރުޝާދަށް ތަބާވެލައްވާ. އިންޝާﷲ، ﷲ ތަޢާލާ ކޮވިޑް-19ގެ ބިރުވެރިކަމުން އަޅުގަނޑުމެން ނެރެދެއްވާނެ.